หลวงปู่ปางครับ หลวงปู่ปางตอนนั้นที่ว่าบวชเป็นพระได้จักพรรษาครับ ก่อนที่สิได้สึกมาครั้งแรกครับ โอ้ย มันได้หลายแล้ว โอ้ ได้หลายพรรษาแล้ว มันก็ปี 19 เนาะ โอ้ บวชได้ปี 19 มา แล้วก็มีเหตุความวุ่นวายอยู่ เป็นปีละ ปี 42 นี่แหละ โอ้ ช่วงที่หลวงปู่ทองทิพย์เสียนี่ครับ โอ้ หลวงปู่ทองทิพย์เสียก็สึกมาก่อนนี่ครับ เอ้ย สึกก่อนที่ลาวสิเสีย 7 ปี 42 เนาะ บักนั้นมาหาเหียใส่เด้ โอ้ บ่ ตอนนั้นหลวงปู่ทองทิพย์ยังมีชีวิตอยู่บ่ครับ ตอนที่หลวงตาปางสึกออกมา บ่ บ่ เพิ่นเสียไปแล้ว เสียไปแล้ว โอ้ เพิ่นเสียแล้ว หลวงตาปางก็เลยมีเหตุได้สึกมา พอสึกมาก็มาบำเพ็ญเป็นผ้าขาวคือเก่า เป็นผ้าขาว ฉันเวลาเดียวคือเก่า โอ้ เวลาเดียวคือเก่า โอ้ ก็อยู่ 1 พรรษา แล้วก็กลับไปบวชจนถึงปัจจุบันนี้ ถึงปัจจุบันนี้ แต่ถ้ากับว่าหลวงตาปางนี่บำเพ็ญพรหมจรรย์ หรือว่าความบริสุทธิ์แห่งจิตแห่งกายวิญญาณนี่ ตั้งแต่ปี 19 ฮอดปี ปี 68 นี่ ร่วมเกือบ 50 ปีแล้วครับนี่ ถือว่าอยู่ในเพศพรหมจรรย์มานี่ บักอยู่หั่นล่ะ มันใส่เหียใส่ได้ มันเฮ็ดให้กูเจ็บ เพิ่นดอก แต่ซุมื้อเดียวกันอยากให้ทั้งนี้ไปอยู่หั่นโลด กูไปแล้วว่านะ โอ้ อยากให้หลวงตาปางกลับไปอยู่วัดสีดาคือเก่า เออ กูบ่ไป มึงเฮ็ดกูเจ็บปวดว่าเนาะ โอ้ ก็อยู่ปฏิบัติไผปฏิบัติมันดีกว่า หลวงปู่ทองทิพย์เคยบอกเหตุล่วงหน้าไว้บ่ครับ ว่ามันสิเกิดเหตุอิหยังบ่ดีขึ้นกับหลวงตา เพิ่นว่าตั้งแต่มานี่นะ มึงไปอยู่ไสมันก็มีแต่มานี่ล่ะ มันบ่จบว่าซั่น โอ้ มารบ่จบ ตอนหลวงตาปางอยู่นี่มีมารมากวนบ่ครับ ตอนมาสร้างวัดอยู่นี่ บ่ บ่มี โอ้ หมดเลยมันก็ โอ้ พอมาอยู่นี่ก็บ่มีมารมากวนแล้ว บ่ได้มารบกวน ครับ ขออนุญาตหลวงตาปางพูดถึงเกี่ยวกับเรื่องของพระวัตถุมงคลรุ่นพระศรีอริยเมตไตรนั่งบนบัลลังก์กวางนะครับ ที่ว่ามันมีอานุภาพกันภัยพิบัติ กันอาวุธเชื้อโรค อาวุธเคมีชีวภาพ กันกัมมันตรังสี พวกนิวเคลียร์ต่างๆ ถือได้ว่าพระองค์นี้ดีนอกก็คือรูปลักษณ์ของความเป็นพระศรีอริยเมตไตร แล้วก็รูปกวางทองที่เป็นมงคลในอดีตชาติหนึ่งของหลวงปู่ทองทิพย์ ดีในก็คือพลังพุทธคุณมวลสาร ตอนนี้หลวงตาปางจึงพูดอยู่อย่างหนึ่งว่า ดีอย่างไรบ่รู้ อยู่ที่คนเอาไปใช้ สิรู้เอง เออ อยู่ที่คนเอาไปใช้ สิรู้เองติครับ เออ รู้เอง โอ้ ถ้าว่าสิอวดอ้างสรรพคุณว่าดีจังซั่นจังซี่ โอ้ย บ่อวด อ๋อ แล้วแต่ผู้เอาไปใช้แล้วว่าดี แล้วว่าดีไปนำเขาเลย โอ้ ครับ คือถ้าอยากรู้ว่าดีบ่ดีก็คือต้องเอาไปลองใช้ แต่ว่าการสร้างนี่คือสร้างตามตำราหลวงพ่อทองทิพย์นี่ครับ ตามตำรา ตำราของหลวงพ่อทองทิพย์หลักๆ เพิ่นให้สร้างแบบใดครับ คำว่าหลักตามตำราของพ่อทองทิพย์อะ เพิ่นบ่ให้สร้างดอก เว้าซื่อๆเลย เพิ่นบ่ให้สร้าง เพิ่นบ่ให้เฮ็ด ครับ แต่ว่าเวลาเพิ่นเสียนี่ก็ได้เฮ็ดขึ้นซั่นเด้ ตั้งแต่เพิ่นยังอยู่ เพิ่นบ่ให้เฮ็ดต้น โอ้ บ่ให้หลวงตาปางสร้างพระ แต่ว่ามันมีรุ่นหนึ่งที่เป็นของหลวงพ่อทองทิพย์ ก็คือรุ่นพระศรีคือกัน อันนี้คือรุ่นแรกของเพิ่น รุ่นแรก โอ้ ตอนหลังนี้หลวงตาปางก็เลยสร้างเป็นรุ่น รุ่นสอง รุ่นสอง แต่ว่ามีความเอกลักษณ์ตรงที่ว่า เป็นรูปกวางทองอยู่ข้างใต้ แล้วก็ใช้มวลสารพิเศษเสริมเข้ามา แล้วก็มวลสารจากพระเก่าของพ่อทองทิพย์ รุ่นต่างๆ ศาสตร์ต่างๆ มวลสารว่านต่างๆ ของเพิ่นเข้ามาอีก แล้วก็ผสมด้วยว่านตัวลับพิเศษที่ว่ามันขับพวกคุณไสยมนต์ดำออกไปในตัวได้ แล้วก็นะโมมันก็ไปหามวลสารจากครูบาอาจารย์ของมันอีก เป็นร้อยๆ อาจารย์มั้ง เป็นร้อยๆ นะ โอ้ คือว่ามวลสารองค์นี้ไปตามที่ฟังมานี่ ถือว่าสุดอยู่หม่องนี้ล่ะ พระวัดดังๆ วัด มันก็ไปหามาจังได๋ เพราะมันไปวัดแต่น้อยบัดนี้ มันก็ไปเข้าหาครูบาอาจารย์ มันก็ได้มวลสารจากครูบาอาจารย์มาหลายเติบอยู่ แล้วนี่ประกอบกับหลวงปู่ปลุกเสกด้วยมนต์คาถาโบราณจากครูบาอาจารย์ ซึ่งมนต์พระคาถาที่หลวงปู่ปลุกเสกแทบสิบ่มีผู้ใดสวดแล้วมั้งครับ บ่มีผู้ใด โอ้ย บ่มีผู้ใดแบบนี้ นี่คือกัน อาจารย์ไปอันนั้น เพราะว่าคนตายโหงตายหยังเขาเจ้าสินั่นสิมนต์เด้อ เอาสุดโลด เจ้ามนต์ด้วยกันเลย ครับผม นี่ แล้วในประเทศไทยที่สวดมนต์แบบหลวงตาได้นี่ มีหลายบ่ครับ บ่มี โอ้ ถึงมีก็ละไปแล้วหลาย บ่มีนั่นแหละ อันเดียวกัน หลวงปู่ทองทิพย์นี่แหล้ว เพิ่นบอกให้ได้ เพิ่นบอกว่าบ่ให้ถิ่ม สวดก็สวดอยู่นำเพิ่นพุ้นล่ะ โอ้ ตอนสวดก็สวดอยู่นำเพิ่น ได้ก็ได้อยู่นำเพิ่นพุ้นล่ะ เพิ่นบอก มันสิบอกว่าสูตรนั้น สูตรนั้น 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 เพิ่นที่บอกเป็นไอ้การสร้างมวลสาร หรือว่าเป็นบทพระคาถาครับ บทคาถา โอ้ ว่าให้สวดบทนี้ บทนี้ บทนี้ ให้ใช้แบบนี้ แบบนี้ ปืนนี่ยิงบ่แตกดอก เพิ่นบอกอยู่ โอ้ ถ้าสวดมนต์บทนี้เข้าไปสิครับ เออ ตอนนี้บทสวดมนต์ที่หลวงปู่ปางพูดถึงนี่ หลวงปู่ที่บอกว่าสวดตัวนี้ไปนี่ ปืนยิงบ่แตก ไม่ฮอดบ่ข้ามหลังคากันดอก โอ้ ถ้ายิงมาก็บ่ฮอดข้ามหลังคาได้ มันเป็นบทคาถาโดยเฉพาะเลยติครับ เออ บทคาถาโดยเฉพาะ ตัวนี้ถ้าเป็นชื่อบทคาถา มันชื่อบทคาถาอหย่างครับ ถ้าชื่อเป็นชื่อมันนะ ชื่อมันมหาตัว มันเป็นมหาหมด มหาทิพย์ ทิพย์ประมุล มหาชัยใหญ่มันดอก ครับ มันก็เป็นมหาจาตุอีก ใส่แต่มหาเนี่ย ว่าใส่ไปจอกไปจักคือเขา ครับ แต่นี่ถ้าแง่ในความศักดิ์สิทธิ์ หลวงตาปางมองว่าพระที่สร้างขึ้นมานี่ มันศักดิ์สิทธิ์ด้วยตัวมวลสาร มวลสาร มันศักดิ์สิทธิ์ด้วยตัวพระคาถา มันศักดิ์สิทธิ์ด้วยอำนาจจิตผู้สวด สามอันนี้มันต้องกลมกลืนกันบ่ครับ มันก็กลมกลืนกันนะ โอ้ มันถึงสิเกิดอานุภาพได้ บ่แม่นว่ามวลสารดี แต่ว่าผู้ปลุกเสกบ่ดี ก็บ่มีอานุภาพ บ่มี โอ้ แต่ว่าถ้าเกิดมวลสารบ่ดี แต่ผู้ปลุกเสกดี มันก็ดีคือเก่า เออ เพราะว่ามันอยู่ที่ผู้ปลุกเสกผู้สร้าง ผู้สร้าง ผู้สร้างมันก็สร้างบุญคนภาวนาไปพร้อมเนาะ ครับ ปลุกไปพร้อมเด้ ครับ ผู้สร้างก็ได้ แล้วการปลุกเสกนี่ต้องเจริญจิตภาวนากรรมฐาน ใช้อำนาจจิต พลัง พลังจิตนั่นล่ะ อัดเข้าไปนำติครับ อัดเข้าไปนั่นล่ะ และให้แล่นไปตามสายมันล่ะ ครับ บุญคนมันก็จังซี่ดอก ครับ ว่าอันนี้บ่เฮ็ดได้ว่าซั่นดอก ต้องนบว่าซั่นดอก ถ้าพระเจ้าอยู่ในท้องเพิ่นก็นบได้ว่าซั่นดอก โอ้ ครับ เอาหลักพระเจ้าว่าซั่นดอก แต่นี่มันมีอีกตัวหนึ่งที่ผมสังเกตหลวงตาปาง เวลาหลวงตาปางเป่าเทียนในบาตร หรือว่าเป่าน้ำมนต์อหย่างก็แล้วแต่นี่ หรือเฮ็ดให้พรญาติโยมนี่ เป็นหยังคือได้เอามือแบบนี้ฮะ ป้องปากทั้งสองอันน่ะ ป้องปาก บ่ ลมห่อลงไป โอ้ ให้ลมมันลงไป อ๋อ สิเป็นการสร้างวัตถุมงคลอันใดก็ต้องใช้พลังตัวนี้ สร้างตัวนี้ พลังตัวนี้แหละครับ จังซี่ล่ะ ให้มันลงไปตรงนี้ ให้มันรวมมาจุดเดียว จุดเดียว โอ้ บ่ได้ให้มันกระจาย โอ้ อันนี้คือศาสตร์วิชาส่วนตัว แต่ไอ้วิธีการส่วนตัวที่เอามา อันนี้ มันมีเรื่องเล่าอันนี้ของหลวงพ่อทองทิพย์อะครับ ที่ว่าหลวงพ่อทองทิพย์แล้วเดินข้ามแม่น้ำโขง ตอนนั้นหลวงตาปางเคยได้ยินเรื่องเล่านี้บ่ครับ นั่นได้กี่เพิ่นอยู่อำเภอศรีเชียงใหม่ เพิ่นไปเทศนาอยู่อันพุ้น เทศนาอยู่อันเวียงจันทน์ ครับ เหตุการณ์มันเป็นจั่งใดครับ ที่ว่าเพิ่นเดินข้ามแม่น้ำโขงได้ โอ้ย เฮาบ่เห็นดอกอันนี้ โอ้ แต่ว่าเห็นหลายคนเขาเล่าลือเด้ว่าเพิ่นเดินข้ามแม่น้ำโขงได้ บางเทื่อเพิ่นนั่งเรือนี่ นั่งเรือธรรมดานี่ ล่มติ บ่ นั่งปั๊บ เรือนี่ก็แล่นไปเองเลย บ่มีคนพาย บ่มีคนพาย บ่มีเครื่องยนต์ บ่มีอิหยังอะ เพิ่นนั่งปุ๊บเรือมันก็แล่นไปเองเลย เขาก็เลยรู้ว่า เชื่อว่าเป็นพญานาค พาลาวข้ามแม่น้ำไป อยู่หั่นมันก็มีตั้งแต่นาคเนาะ ครับ อยู่วัดก็ได้ นาคหลายเด้ ครับ โอ้ แต่เหตุการณ์นี้หลวงตาปางบ่ได้เห็น บ่ได้เห็นดอก บ่ได้เห็นเรื่องราวตรงนี้ เป็นตั้งแต่ก่อนบ่ทันได้บวชพุ้นละ ครับ นั่นแหละ เพราะว่ากิตติศัพท์ของเพิ่นนี่เล่าลือกัน เนาะ บวชแล้วมันก็บ่ค่อยเห็น เห็นตั้งแต่ว่าเพิ่นเบิกฝนตัวนั้นล่ะ โอ้ เพิ่นโบกฝนบ่ให้ตกได้ ปัดฝนออก ก้อนเมฆหนีไป เหตุที่หลวงปู่ทองทิพย์ลาวสิต้องมีอิหยังครับ ด้ายสายสิญจน์ผูกเต็มข้อไม้ข้อมือ มีแหวนเต็ม เขาว่าสิให้ เพิ่นบ่ให้เอาออก โอ้ เพิ่นก็เลยถือเป็นเอกลักษณ์ของเพิ่นตั้งแต่นั้นมาเลย เพิ่นบ่ให้แกะออกว่า ครับ เอ้า บางอย่าง เอ้ย บางครั้งพวกหนวดเคราผมเผ้าลาวก็ยาวนี่ เป็นหยังลาวบ่ปลงออกครับ เพิ่นบ่ใคร่ปลงตั๊ว ลางเทื่อก็เป็นปีพุ้นเนาะ โอ้ เป็นปีเพิ่นก็จั่งปลงเทื่อหนึ่ง โอ้ เพราะเหตุผลอะไรครับ เพิ่นเคยเว้าให้ฟังบ่ แต่ว่าในพรรษานี่เพิ่นบวชเป็นฤๅษีว่าซั่นเถาะ ครับ มันก็เลยบ่ปลงผม ปลงหยัง ปลงหนวดเพิ่น โอ้ ก็ปล่อยให้ยาวจั่งซั้นเลย ปล่อยให้ยาวจั่งซั้น โอ้ แต่ถ้าเกิดออกพรรษาแล้วเพิ่นก็ปลง ปลง ครับ 3 เดือนน่ะ ครับ โอ้ แล้วก็บำเพ็ญแบบวัตรแปลกๆ พระเหนือโลก สมมติพระเหนือโลกหลายๆ ท่านนี่ชอบไปหาเพิ่น พระ แต่ว่าคุณธรรมข้างในเพิ่นสูง แต่ว่าข้อวัตรบางอย่างก็พิสดารเกินสามัญชนที่เข้าใจเพิ่นได้ อย่างหลวงตาสวงนี่แหละ ก็บ่เห็นว่าเพิ่นได้เฮ็ดแบบพระทั่วไป เพิ่นก็เป็นพระแยกเอกเทศออกไปต่างหาก เออ ก็แยกต่างหากนะ วัตรปฏิบัติก็แปลกๆ ตั้งแต่นี้ อันนี้ก็แยกแล้ว เพราะว่าเขาสิวนไปอยู่บ้านแล้ว ปลูกบ่อยู่นั่นดอก โอ้ หลวงตาปางก็บ่ไป บ่ไป มักอยู่จั่งซี้ มักอยู่ มักอยู่สันโดษเงียบๆ โอ้ บ่แม่นว่าญาติโยมบ่มนต์หลวงตาไปอยู่ในหมู่บ้าน แต่ว่าหลวงตาปางเลือกสิอยู่แบบนี้เอง เออ สิอยู่แบบนี้ บ่ไป มันโดนอัวเขาเลย โอ้ มักสันโดษ ผู้ใดสิมาหาก็มา บ่มาก็บ่ได้สนใจเขา บ่ได้สนใจ เพราะว่าถือว่าหลวงตาปางก็ปฏิบัติของหลวงตาปางมาแบบนี้ตั้งแต่อยู่กับหลวงปู่ทองทิพย์มา บ่ได้สนใจลาภสักการะต่างๆ อยู่แล้ว บ่ บ่ได้ยึดติดกับวัตถุมงคลสิ่งของอยู่แล้ว ก็เพราะว่าสิรับเป็นเจ้าอาวาส เพิ่นก็บ่ให้เอาเนาะ โอ้ รับเป็นเจ้าคณะตำบล เพิ่นก็บ่ให้เอา โอ้ บ่ให้รับยศตำแหน่งหยังเลย บ่ ให้เป็นพระธรรมดา พระ เออ พระธรรม ดวงตาธรรมดาไปเลย เออ ถ้าเพิ่นก็บ่เอาเลย เขาจะให้เป็นเจ้าอาวาสแล้วเพิ่นหนีจากบ้านนี่ก็ได้ ครับ เพิ่นว่ามันยาก ครับผม มันเป็นโดนกับประชุมหั่นประชุมนี่ เพิ่นเว้าไปจั่งซั้น ครับ เออ ครับ เพราะว่าอันนั้นอยู่นะ เพิ่นอยู่ เพิ่นบอกว่า 3 มื้อบ่เว้านำกันนอนดอก เพิ่นได้ยินข่าว ครับ แบบนั้น โอ้ย ผมบ่เอาดอก เพิ่นจั่งเว้านำกันเด้ ครับ เออ ตอนนี้มันมีคนหนึ่งที่เขาอยากได้ก้นยาหลวงตาปางเนี่ย เป็นหยังเขาคืออยากได้ครับ ก้นยาสูบหลวงตาปางเนี่ย มันมีสรรพคุณ สรรพคุณแบบใดครับ สรรพคุณแบบนั้น หมู่เพิ่นไข้โควิดอยู่ มันบ่ไข้นำหมู่ สรรพคุณแบบนั้น กันไข้อยู่นั่นดอก โอ้ พวกเป็นไข้เป็นหวัด เป็นพวกบ่สบายตัวไปนั่นเดียว เออ เพิ่นเอาไปเฮ็ดจั่งใดครับ เอาไปห้อยติ โอ้ย ก็เขาเอาไปอัดนี่ล่ะ อัดกรอบ อัดกรอบแขวนคอได้นี่ โอ้ มีหลายคนติครับมาขอ มีหลายอยู่ มีตลอด มีตลอดเนี่ย เอา เขาคือรู้ว่าได้ก้นยาหลวงตาปางไปแล้ว มันสิดีแบบนั้นแบบนี้ เขาเอาไปลองติครับ จั่งใด บ่แล้ว ลอง เขาก็ลอง มันบ่ไข้ บ่หนาวนั่นล่ะ โอ้ คือเขาได้ไปแล้ว เขาเอาไปห้อยติดตัว มันบ่ไข้บ่หนาว เขาก็เลยเชื่อถือ เออ เชื่อถือ โอ้ แสดงว่าก้นยาของหลวงตาปางนี่ สูบยาเสร็จ สูบบุหรี่เสร็จปุ๊บก็คือเท ทิ้งไว้ในบาตร ในโถ เสร็จเขาก็สิมาเอาเขาเองเลย เออ เขามาเอาเขาเอง ถึงเวลา ถึงเวลา สิบ่เต็มบ้านเขาเลยสิครับ ไปอยู่โคราชบ่เหลือดอก มันเจ้าก็ย่างมาโลด โอ้ เบิ่งโถ มีบ่มีเขาเอาไปล้างไว้หยัง โอ้ งั้นแสดงว่าก้นยาสูบนี่มันดีด้วย เวลาหลวงตาสูบมันก็สวดคาถาไปนำติครับ โอ้ย บ่ล่ะ บ่ได้สวด ติ อ้าว มันคือสิขังอะ แต่นั่นเอา ขังเนี่ย ว่าเฮาสูบเขาได้ สูบเขา เฮาก็เอาออกมา โอ้ สิ่งนี้มันออกมาจากจิตวิญญาณ ออกมาจากธาตุขันธ์ ออกมาจากธรรมข้างใน โอ้ มันก็เลยเป็นพลังงานที่อยู่กับยาสูบไปในตัว ไอ้จีมสูบตองกล้วย บัดนี้มันบ่มีผู้ตัดให้ โอ้ โอ้ ถ้าใบตองกล้วยกับสมัยก่อนก็ หลวงพ่อคูณน่ะ ม้วนโตๆ โอ้ บางคนเขาเล่นบูชากันอยู่ ม้วนหนึ่งก็หลักหมื่นอยู่เด้ หลวงปู่ศิลานี่หลักหนึ่งก็เป็นแสนอยู่เด้น่ะ ยาสูบเราเนี่ย บูชากันนะ แต่ว่า เอ้า หลวงตาปางก็ยังมีคนมาขอยาสูบอยู่ติ ใช่เนาะ มี เออ ไปอยู่โคราชนี่เขาบ่ให้เหลือหรอก เออ เดี๋ยวบ่หมด ไปอยู่โคราชโดนบ่ครับ หลวงตาปางมาอยู่ 2 เดือน โอ้ เป็นหยังคือได้ไปอยู่โคราชครับ เหตุคือได้ไปอยู่โคราช หนีออกจากนี่ซื่อๆ นั่นล่ะ โอ้ หนีความวุ่นวาย ความวุ่นวายก็เลยไป เฮาว่าซั่นดอก ไปอยู่พุ้นเพิ่น โอ้ พออยู่นู่นระยะหนึ่งก็กลับมา พอครบ 2 เดือนก็กลับมาคือเก่า กลับมาคือเก่า ครับผม นู่น ครับ ในโอ่งน้ำมนต์หลวงตาปางนี่มันสิมีธาตุกายสิทธิ์อันหนึ่งอยู่ในโอ่งน้ำมนต์นะครับ อันนั้นเอิ้นเหล็กอีหยังครับ หินอีหยัง เอิ้นเหล็กไหลนั่น เหล็กไหลน้ำ เหล็กไหลอันพวกนาคนั่นนะ โอ้ เหล็กไหลของนาค พญานาค เหตุที่สิได้มาเนี่ย มันมีความเป็นไปเป็นมาจั่งใดครับ เขาไปถวายเพิ่นก็เลย อันนี้ก็ได้เก็บมามัน อ๋อ ครับ ตอนนี้บางคนมันถ่ายรูปแล้วมันคือยังมีเป็น คล้ายๆ เป็นแสงเป็นควันออกมาครับ เออ เป็นน่ะ มันเหลี่ยมบ่ยังครับ โอ้ ขนาดเอาเหล็กดูดไปใส่เนี่ย มันแล่นใส่กันต๊อบเลย โอ้ มันมีพลังงานดูดตรงนั้น อันนั้นหลวงปู่ทองทิพย์ให้ไปเอา หรือว่ามีคนเอามาถวายหลวงปู่ทองทิพย์ครับ คนเอามาถวายน่ะ อ๋อ มีคนเอามาถวายหลวงปู่ทองทิพย์ โอ้ หลวงตา พอหมดบุญหลวงปู่ทองทิพย์แล้ว หลวงตาปางก็เลย เอามามัน เอามาไว้อยู่นี่ มีหลายก้อนบ่ครับ บ่ อยู่นี่มีอยู่สองก้อน อ๋อ อันนี้คือเป็นแร่เหล็กไหลของเมืองพญานาค เอิ้นเหล็กไหลน้ำ โอ้ เหล็กไหลน้ำ ครับ โอ้ ก็เป็นของธาตุกายสิทธิ์อีกแบบหนึ่งที่มาจากบาดาล ครับ อันนี้เขาเรียกว่าโคตรเหล็กไหลเด้ครับ อันก็เอิ้นเหล็กไหลน้ำ เหล็กไหลน้ำพญานาค โอ้ เหล็กไหลพญานาค อันนี้คือได้มาจากหลวงปู่ทองทิพย์ โอ้ หลวงตาก็เลยเอามาบรรจุไว้ในโอ่งเป็นน้ำมนต์ เป็นน้ำมนต์ นั่นไปนั่น ครับ โอ้ เป็นแร่ธาตุกายสิทธิ์โดยเฉพาะเลยนะครับเนี่ย เป็นลูกศิษย์ลูกหาเอามาถวายหลวงปู่ทองทิพย์บ่ครับ เออ ที่ลูกหาน่ะ อ๋อ แล้วเอาขึ้นมณฑปก็หลายก้อนอยู่ โอ้ ครับ แต่หลวงปู่ทองทิพย์เราบอกบ่ครับว่ามันมีของบางอย่างที่ว่าพวกบังบดลับแลเอามาให้เรา มีอันไหนนะครับ ที่เพิ่นเคยเว้าให้ฟัง นี่ละ คนนี่ละ คดหอยติ คดหอยน่ะ โอ้ ไอ้หอย คดหอย อันนั้นพวกบังบดเอามาถวาย หอยกลายเป็นหิน บดเอามาถวายเฮาเพิ่นว่า โอ้ เอามาหลายบ่ครับ ตอนเพิ่นเอาให้มา โอ้ เอามาหลายอยู่ แต่ว่าคนเอาไปหมด โอ้ คนก็ญาติโยมอยากได้ หลวงตาก็ให้เอาไปบูชา ครับ